立春啊，代表住新嘅一年開始，新今年嘅氣血行得好，運程過得順。我哋有一個心訣，春天啊，對應住我哋嘅肝臟，肝氣要行得順暢，只要將身體裏面過去嘅抑壓、憤怒、悲傷、委屈嘅氣，通通喺呢個時候打開。先嚟雙掌疊起，放喺肚臍，慢慢順時針由內向外轉36個圈。腹部代表脾胃，五行屬土，土成木在，可以將肝氣嘅升發有加成嘅功效。又按完腹部，我哋準備好2個大拇指，拇指對應住肺經，將拇指指向口，同時發出哈哈哈哈哈哈，透過聲音嘅頻率，由中脈嘅震盪，將每一個堵塞嘅氣逐個打開。希望呢套心法可以幫助到你打開每個美好的一天。